জোয়ান ভাইয়াইন, এর কারণে আমি জুড়াতে কইয়ার রে ভাইয়াইন, তুমার লগর জোয়ান এক লগে নিলাম বাজার বাজার গেলায়, এক লগে করিমগঞ্জ টাউনো গেলায়, তুমার লগর ভাই বাইক অ্যাক্সিডেন্ট করিয়া জমিন তনে মারা গেলা। আল্লায় তুমারে জমিনো রাখছইন, আল্লার দরবারো দোয়া করো। এই বড়ইর পাতা মরার আগে, ছুটার আগে জমিনো দোয়া করিলাও। যদি তুমার হায়াত কমিয়া যায়, বন্দা জমিনো দোয়া করবায়, আল্লার জাতে তুমার হায়াত আল্লায় বাড়াই দিবা। সুবহানাল্লাহ। اللهم صل على مولانا محمد وعلى آل سيدنا مولانا। পরাণ পাখি উড়িয়া যাইবো মায়ার বদন ছাড়িয়া, চক্ষু দুইটি চাইয়া থাকব, খালি হইব পিঞ্জিরা। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا। আম্মা বাদ, সম্মানিত আজকের এই 9 ফেব্রুয়ারি 2025 ইংরেজি নিলাম বাজার সংলগ্ন ঐতিহাসিক আটপীর ও বাঘের মুকাম ঈদগায় এলাকার মুরব্বীগণের সুপরামর্শে যুবক সমাজের ব্যবস্থাপনায় আয়োজিত এক বিরাট আজিমুশ্শান ওয়াজ মাহফিলের পরম শ্রদ্ধাভাজন সম্মানিত সভাপতি, জানশীনে রায়পুরি আলহাজ হযরত মাওলানা আবুল হাসান সাহেব মাদ্দাজিল্লাহুল আলী, আজকের এই মাহফিলের সম্মানিত সভাপতি, অত্র ওয়াজ পরিচালনা কমিটির সম্মানিত সভাপতি জনাব গিয়াসউদ্দিন মহাশয়, আজকের এই মাহফিলের দাওয়াতি মুআজ্জাজ মুহতারাম আল্লাহর হাবিব মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের ওয়ারিস সম্মানিত উলামায়ে কেরামগণ, অত্র এলাকার সম্মানিত ইমাম সাহেবানগণ, আমার সামনে বসিয়া আছেন বাবার বয়সী সম্মানিত মুরব্বিয়ানে এজাম, সম্মানিত জ্ঞানী গুণীজন, আমার অত্যন্ত আদরের প্রাণপ্রিয় তরুণ যুবক সমাজ ভাই বন্ধুগণ, বাড়িতে অবস্থানরত সম্মানিত আমার পর্দানিশীন মা ও বোনেরা, প্রত্যেকর খেদমতো আমার আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মাইক ঠিক আছে ভাই, সেটিংও কিতা মনে দিকদারি অইছে। সম্মানিত হাজিরিন, মহান আল্লাহ রাব্বুল আলামিনর দরবারো লাখো কোটি শুকরিয়া যে মহান আল্লাহ রাব্বুল আলামিন আমাদের পৃথিবীর মধ্যে মানবকুলে জন্ম দিছে। 18,000 মখলুকাত আল্লায় বানাইছইন, এর মধ্যে সবচাইতে সম্মানী শ্রেষ্ঠ মখলুক আল্লায় আমাদের আশরাফুল মখলুকাত ইনসান জাত আল্লায় বানাইছইন। সুবহানাল্লাহ। আল্লাহ রাব্বুল আলামিন কোরআন শরীফের মধ্যে ফরমায়, "ওয়ালাকাদ কাররামনা বানি আদম।" আদম জাতরে আল্লায় সম্মানী জাত, ইজ্জতি বানাইছইন। সুবহানাল্লাহ। আদম আলাইহিস সালামরে আল্লায় পয়দা করছইন, আল্লায় জ্ঞান দিছইন, ইলিম দিয়া দিছইন। এর কারণে আল্লাহ রাব্বুল আলামিনে ফরমায়, "ওয়া ইয কুলনা লিল মালাইকাতি ইসজুদু লি আদম।" আল্লাহ রাব্বুল আলামিনে হযরত আদম আলাইহিস সালাম বানানির বাদে আল্লায় ফিরিস্তা অকলরে জানাইছইন, "আমার ফিরিস্তা অকল, তুমিতাইন আমার আদমরে সিজদা করো।" দগু লাগবো না? আমি মানে এটার লাগি না, এটা বাচ্চারার প্রোগ্রামর লাগি। ওটা নি? আর আপনি উঠে গেছেন, আমি কইলাম তে তো অগু হরাইয়া ও মাইক্রোফোনটা বদলিলে লইব না। বদলাইলে তো অবস্থা আমি দিয়ে দিই। মারিলিস। জেগে তাও বালা দে, অগু লাম্বা স্ট্যান্ডো দে। হয়, সময়। অগু লাগাই দিলে হয় না। ও মনে লাগাই দিবা। আচ্ছা, অইবো ইনশাল্লাহ, ইটা তো আর। ঘুরে ফিরে তো সেটিং নাই আর কি, এখন ভালো গ্যাস নেই। ওগু চেঞ্জ করিলাই তো। ও, অই গেছে, ও দেখছইন নি, ও শান্তি। এখন কালা আঙ্গুর আলা যেরা তান তানর কথা। সম্মানিত হাজিরিন, ও গেছে। ফিরিস্তা অকলে হযরত আদম আলাইহিস সালামরে সিজদা করছইন, এক জিনিসে সিজদা করছে না, তার নাম অইলো শয়তান। এর কারণে আল্লায় তারে কিয়ামত পর্যন্ত মালাউন বানাইয়া পাঠাইছে। أبى واستكبر وكان من الكافرين। এর কারণে আমরা জমিনো মানষর লগে ভালা ব্যবহার করতাম, আমার ব্যবহার, আমার চরিত্র, আমার আখলাক ঠিক অইতে অইবো। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ব্যবহার, আখলাক কিরকম আছলো? আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে সওয়াল করা অইলো, ও আয়েশা, আল্লাহর হাবিবর চরিত্র কিরকম আছলো? আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় ফরমাইন, كان خلقه القرآن, নবীর চরিত্র অইলো আল্লাহর কালাম কোরআন শরীফ। কউক্কা না সুবহানাল্লাহ। সম্মানিত হাজিরিন, আমি দুঃখিত, কারণ রাইত আমি সময় দি পারছি না, রাইত অইলে ভালা অইলো। আমি সেপ্টেম্বর অক্টোবর মাসো আমার ডায়েরি বুকিং অইগেছে। আমি শিলচর আইজ রাইত বাদ 6:30, 6:45 তনে সোনাই ছাড়ি আমজুরঘাট আহলে বয়েত রহমানিয়া মাদ্রাসা। অন্তনে শেষ করিয়া আইয়া যাইতাম বাঁশকান্দির পূব দক্ষিণে অইলো গিয়া হাতির হাড়। আপনার 10টা তনে 11:30। অন্তনে রওয়ানা দিয়া আইতাম উদারবন 4 মাইল অইয়া সলিতাকান্দি। অনো আপনার অইলো গিয়া রাইত 1টা তনে 2:30, বুঝাইছে। আর ই জাগাত আমি তৃতীয় বছর আইছি, বড় ভালা লাগছে। গত বছরও পারা গেছে না, ই বছরও আমার কমিটির সারার পরামর্শ, আমার তাহের ভাই কইছইন, কইছি জুহর বাদে একবার এক দোয়া করি আইমু, ওয়াজ তো আর বেশ পারতাম না। অউ হিসাবে আমি আমার নিজরও শরম লাগের যে ইলা টাইমে। তবে আল্লায় বাঁচাইলে আগামীতে যদি আল্লায় বাঁচাইন আর মৌলার হুকুম অয়, তে রাইত অইবো ইনশাআল্লাহ, অইবো না? আর আইজ ওলামায়ে কেরাম অকল ইনো বেজান বওয়াত আছইন, ইনো গফ করিয়া সময় কাটাইয়া লাভ নাই। মেইন পয়েন্টো দুই চাইর মাত মাতিতাম, আল্লায় আমারে তৌফিক দান করতা ইনশাআল্লাহ। সম্মানিত হাজিরিন, পৃথিবীর মধ্যে আমরারে আল্লায় মানব কুলে জন্ম দিছইন। যত ইনসান, যত প্রাণী আছইন, সমস্ত প্রাণী একদিন দুনিয়া তনে বিদায় নেওয়া লাগবো, করা লাগবো না নি? আল্লাহ রাব্বুল আলামিন কোরআন শরীফের মধ্যে ফরমায়, "كل نفس ذائقة الموت।" পৃথিবীর মধ্যে যত প্রাণী আছে, প্রত্যেক প্রাণী একদিন মউতর স্বাদ গ্রহণ করতেই লাগবে। আমরা জমিনো আছি, একদিন বিদায় নিমু, কবরো যাইমু, কিয়ামতর ময়দানো আল্লায় কবর তনে আমরারে তুলিবা, তুলিবা না? এর জন্য আমার বুজুর্গান, আমরা বর্তমানে যে জাগায় আছি, সেই জাগার নাম অইলো আলমে দুনিয়া। মারা যাইমু, কবরো যাইমু, কিয়ামতর আগ পর্যন্ত যে জীবন পাইমু, সেটার নাম অইলো আলমে বরজখ। কিয়ামতর পরে যে জীবন পাইমু, সেটার নাম অইলো আলমে আখিরাত। الدنيا مزرعة الآخرة, এই দুনিয়াটা অইলো আমাদের জন্য আখিরাতর খেতর জায়গা। এর কারণে আমার নবীয়ে ফরমাইন, "سيأتي زمان على أمتي يحبون خمسا وينسون خمسا।" আমার নবীয়ে ফরমাইন, আমার উম্মতর মাঝে অলা একটা সময় আইবো রে, অলা একটা জমানা আইবো, يحبون خمسا, তারা জমিনো পাঁচটা জিনিসে মহব্বত করবা, জমিনো পাঁচটা জিনিসে ভালোবাসবা, وينسون خمسا, আর এই সময় জমিনো পাঁচটা জিনিসে তারা ভুলিয়া যাইবা। يحبون خمسا, পাঁচটা জিনিস মায়া করবা, মহব্বত করবা, পছন্দ করবা, وينسون خمسا, আর পাঁচটা জিনিসে তারা ভুলি যাইবা। নাম্বার 1 অইলো يحبون الدنيا, দুনিয়ার মায়া, দুনিয়ার মহব্বত, দুনিয়ার ভালোবাসার মধ্যে মানুষ পড়িয়া যাইবা। وينسون الآخرة, এবং বন্দায় আখেরাতর কথাটা ভুলিয়া যাইবা। সেটিং অইছে না? আগর অগু বালা আছে। আবার কমে গেছে তো। না, কমছে না, জান জান করে বুঝা যায়। আগে দিয়ে একবার দিলে ভালো। আগে দিন, আগুয়াই দিন আবার। হ্যাঁ, সেটিং অইছে। আচ্ছা, ওকে, এখন আর যেছা করলে রাইত খালি তাও করি দি। তো يحبون الدنيا, দুনিয়ার মায়া, দুনিয়ার মহব্বত, অউলা সমঝিতা পাররা নি? দুনিয়ার মায়া, দুনিয়ার মহব্বত, দুনিয়ার ভালোবাসার মধ্যে মানুষ পড়িয়া যাইবা। وينسون الآخرة, এবং বন্দা বান্দি আখিরাতর কথাটা ভুলিয়া যাইবা। এর জন্য আমার বুজুর্গ, মিশকাত শরীফর হাদিস, আল্লাহর হাবিব আকা আলাইহিস সালামে ফরমায়, حب الدنيا كل رأس خطيئة। জমিনর মায়া, দুনিয়ার মায়া, দুনিয়ার মহব্বত, ভালোবাসা, জমিনো যত বাজে কাম আছে রে, যত গুনার কাম আছে, সারা বাদ কামর জড় অইলো দুনিয়ার মায়া। জমিনো যত বাদ কাম আছে, সারা বাদ কামর জড় অইলো দুনিয়ার মায়া। এর কারণে আমার বুজুর্গান, আমরা দুনিয়ার মায়া, দুনিয়ার মহব্বতরে আমরা জমিনো বর্জন করতে লাগবো। যে বন্দায় দুনিয়ার মায়া, দুনিয়ার মহব্বতরে বন্দায় বর্জন করিলায়, বন্দার দুনো জাহানর জীবন আল্লায় উজালা বানাই দেয়। এরপরে আমার নবীয়ে ফরমাইন, "ويحبون المال وينسون الحساب।" আমার উম্মতর মাঝে অলা একটা সময় আইবো রে, "ويحبون المال", বন্দায় মাল পছন্দ করবো, ধন জমিন পছন্দ করবো, ধন আপনার হিসাব করবো, মাল হিসাব করবো, বন্দায় বাড়াই যাইবো। "وينسون الحساب", কিন্তু বন্দার কিয়ামতর ময়দানো বন্দার জীবনর হিসাব অইবো, সেই জিনিসটা বন্দায় জমিনো ভুলিয়া যাইবা। "ويحبون المال", বন্দায় মালর মায়া, ধনর মায়ার মধ্যে বন্দা পড়িয়া রইবা। বন্দায় কিলা মাল বানাইতা, মাল বানাইতা, নমাজর খবর নাই, ইবাদতর খবর নাই। "وينسون الحساب", বন্দায় জমিনো মাল গনিবা, মাল জমাইবা, কিন্তু কিয়ামতর ময়দানো তান 82 বছরর জীবনর হিসাব আল্লায় লইবা, বন্দায় ভুলি যাইবা। এর কারণে আমার আল্লায় ফরমাইন, "الذي جمع مالا وعدده।" অউ মানুষর দুনিয়া আখিরাতর জীবন বরবাদ, যে মানুষে জমিনো খালি মাল জমায়। "الذي جمع مالا وعدده।" বন্দায় জমিনো মাল জমাইবো, মাল খালি বন্দায় জমিনো গনিবো, মাল খালি হিসাব করবো, বন্দায় আল্লাহর রাস্তার মধ্যে খয়রাত করতো নায়, ই মানুষর দুনিয়া আখিরাতর জীবনটা বরবাদ। এর কারণে আমার বুজুর্গান, এই জমিনর মধ্যে যারা জমিনো বেশি বেশি করি ইবাদত করইন, তাদের নাম অইলো আবিদ। বলা নাই? যারা জমিনো বেশি বেশি ইবাদত করইন, এরার নাম অইলো আবিদ। اتق المحارم تكن أعبد الناس। আবিদ কারারে কওয়া হয়? যারা জমিনো হারাম কামরে জমিনো ছাড়িয়া দেয়, গুনার কামরে জমিনো ছাড়িয়া দেয়, আল্লাহ ডরায়, জমিনর মধ্যে আল্লাহর গোলামি করিয়া যায়, আল্লায় পৃথিবীর মধ্যে সমস্ত ইনসান অকলর তনে আল্লায় সম্মানী বানাইন। সুবহানাল্লাহ। عند ذكر أولياء الله تنزل الرحمة, যে জাগার মধ্যে আল্লাহর মায়ার বন্দা অকল, আল্লাহর ওলি অকল, আল্লাহর দুস্ত অকলর জিকির আজকার করা হয়, عند أولياء الله تنزل الرحمة, ই জাগার মধ্যে আল্লাহর রহমত এবং বরকত নাজিল অই যায়। কও না সুবহানাল্লাহ। আরো জোরে কও না সুবহানাল্লাহ। হায় রে হায়, সারা বুধবার এখানে লকডাউন লাগাইয়া বই রইবে, কিছু তো জোরে মাতিতা। এর কারণে আমার বুজুর্গান, ই জাগা অইলো আইজ নিলাম বাজার, ঐতিহাসিক আট পীর ও বাগের মুকাম ঈদগার ময়দানর মধ্যে ওয়াজর মাহফিল চলের। আমার ভাই অকল, ই জাগার মধ্যে আমরা আইছি নেক ইরাদা লইয়া, বন্দায় জমিনর মধ্যে ভালো আমল করিয়া যাইবায়, বন্দা জমিন তনে মারা যাইবায়, আল্লায় কিয়ামতর ময়দানো তোমার জীবনর সমস্ত হিসাব আল্লায় করাই দিবা, লিখিয়া দিবা। আমার বুজুর্গান, আমার আল্লায় কোরআন শরীফর মধ্যে ফরমাইন, "يومئذ يصدر الناس أشتاتا।" আল্লায় যেদিন কিয়ামত সংঘটিত করবা, মানুষ বিভিন্ন দলে বিভক্ত অইবা, কবর তনে মানুষ কিয়ামতর ময়দানো বাইর অইবা। বন্দায় জমিনো জর্রা পরিমাণ নেকি করিয়া যাইবায়। আল্লায় কিয়ামতর ময়দানো তুমার জীবনর সমস্ত নেকিরে আল্লার জাতে বাইর করিয়া দিবা। আমার আল্লায় কোরআন শরীফর মধ্যে ফরমায়, "ফামান ইয়ামাল মিসকালা যাররাতিন খায়রান ইয়ারা, ওয়া মান ইয়ামাল মিসকালা যাররাতিন শাররান ইয়ারা।" আল্লায় ফরমাইন, বন্দা বান্দিরে, এই জমিনো জর্রা পরিমাণ রাই বরাবর জমিনো গুনার কাম করিয়া যাইবায়। বন্দা যখন জমিন তনে মারা যাইবায়, কাল কিয়ামতর ময়দানো আমি আল্লায় তুমার জীবনর সমস্ত নেকিরে আমি আল্লায় বাইর করিয়া দিমু। সুবহানাল্লাহ। এর বাদে আমার আল্লায় ফরমাইন, "ওয়া মান ইয়ামাল মিসকালা যাররাতিন শাররান ইয়ারা।" আল্লায় জানাইন, বন্দা বান্দিরে, এই দুনিয়ার জমিনো জর্রা পরিমাণ রাই বরাবর জমিনো গুনার কাম করবায়, এমন গুনা করলায় তুমার মায়ে জানইন না, তুমার বাবায় জানইন না, তুমার ছেলে জানে না, মেয়ে জানে না, তুমার বিবিও জমিনো জানইন না। বন্দা, তুমিও জমিনো ভুলিয়া গেলায়, কিন্তু যখন জমিন তনে বিদায় নিবায়, কাল কিয়ামতর ময়দানো আমি আল্লায় তুমার জীবনর গুনারে বাইর করি দিলাইমু। এর কারণে আমার জোয়ান ভাইয়াইন, এই জমিনো আছি, আল্লার গোলামি করতাম, আল্লারে ডরাইতাম। আমার আল্লায় কোরআন শরীফর মধ্যে ফরমায়, "ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহা ওয়া কুনু মা'আস সাদিকিন।" আল্লাহ রাব্বুল আলামিনে ফরমায়, আমার ইমানদার বিশ্বাসী বন্দা বান্দি অকল, ইত্তাকুল্লাহ, জমিনর মধ্যে আমি আল্লারে ডরাও, জমিনর মধ্যে আমি আল্লারে ভয় করিলাও। ওয়া কুনু মা'আস সাদিকিন, আর জমিনর মধ্যে সত্যবাদী যারা আছইন রে, তাদের সঙ্গে জমিনর মধ্যে তুমি যেন তাদের অনুসরণ অনুকরণ করিয়া চলিয়া যাও। সত্যবাদী কারা বলি? আইম্মায়ে কেরাম অকল, আকাবিরিনে দ্বীন অকল, হক্কানি উলামায়ে কেরাম যারা আছইন, হক্কানি ওলি আল্লাহ যারা আছইন, তাদের অনুসরণ অনুকরণ করিয়া চলিয়া যাও। আল্লায় তুমার জীবন তুমার জন্য উজালা বানাইবা। সুবহানাল্লাহ। আমরা জমিনো আছি, একদিন মারা যাইমু নায়। আল্লায় অত সময় পর্যন্ত কিয়ামত সংঘটিত করতা নায়। লা তাকুমুস সাআ হাত্তা ইউকালা ফিল আরদি আল্লাহ আল্লাহ। আমার নবী ফরমায়, অত সময় পর্যন্ত আল্লায় কিয়ামত সংঘটিত করতা নায়, যত সময় পর্যন্ত একজন ইমানদার মুমিন মুসলমানে ই জমিনর মধ্যে আল্লার নাম লইবো, আল্লাহ আল্লাহ কইবো, আল্লায় অত সময় পর্যন্ত কিয়ামত সংঘটিত করতা নায়। সুবহানাল্লাহ। আমার বুজুর্গান, আমার আল্লায় ফরমায়, আমরা জমিনো আছি, আল্লায় জমিনো মাটি দিয়া বানাইছইন। মিনহা খালাকনাকুম ওয়া ফিহা নুঈদুকুম ওয়া মিনহা নুখরিজুকুম তারাতান উখরা। আল্লাহ রাব্বুল আলামিনে ফরমাইন, আমার বন্দা বান্দি অকল, এই জমিনর মধ্যে আমি আল্লায় মাটি দিয়া তুমাদেরকে পয়দা করলাম, আবার যখন মারা যাইবায়, ওয়া ফিহা নুঈদুকুম, আবার যখন জমিন তনে মারা যাইবায়, এই মাটির সঙ্গে তুমি যেন মিশিয়া যাইবায়। ওয়া মিনহা নুখরিজুকুম তারাতান উখরা, আবার কিয়ামতর ময়দানো এই মাটির তনে আমি আল্লায় মানুষ বানাইয়া তুলিমু। সুবহানাল্লাহ। এর কারণে আমার বুজুর্গান, আমরা জমিনো আল্লারে ডরাইতাম, আল্লারে ভয় করতাম। ও জোয়ান ভাইয়াইন, সামনে একটা রাইত আছে রে, যে রাইতর নাম অইলো শবে বরাতর রাইত। কোন রাইত? শবে বরাতর রাইত। শবে বরাতর রাইত আগামী বৃহস্পতিবার দিনগত রাইত আর শুক্রবার দিন, এক শবে বরাত তনে আর এক শবে বরাতর ভিতরে যত মানুষ মারা যাইবায়, আল্লায় অউ রাইত মালাকুল মউত হযরত আজরাইল আলাইহিস সালামর কাছে আল্লায় লিস্টটা পাঠাই দেইন। এক শবে বরাত তনে আরেক শবে বরাতর ভিতরে যত মানুষ মারা যাইবা, আল্লায় অউ রাইত মালাকুল মউত আজরাইল আলাইহিস সালামর হাতো আল্লায় লিস্টটা পাঠাই দেইন। এক শবে বরাত তনে আরেক শবে বরাতর ভিতরে কে কে বেমার পড়বায়, কার বেমার কমবো, কে কুন মুসিবতো পড়বায়, কার কুন মুসিবত তনে আল্লায় উদ্ধার করবা, কে বিবাহ করবায়, কে আওলাদ পাইবায়, কে ছেলে পাইবায়, কে মেয়ে পাইবায়, কার চাকরি ধরবা, কে সাসপেনশনো যাইবা, অউ রাইত আল্লায় এক বৎসরর বাজেট আল্লায় যাতে পাস করিলায়। কউন সুবহানাল্লাহ। মাত বুঝা যার? ই রাইত আমরা আল্লাহ আল্লাহ করতাম। কিতা করতাম? ই রাইত আল্লাহ আল্লাহ করতাম। প্রায় জাগাত দেখা যায় জুয়ান ভাইয়াইন অকল খালি মোবাইল দি সেলফি তুলিতরা, হুনলে তো গুসা করবা। সড়কেদি আটা-ফিরা করতরা ভাই, আটা-ফিরা করার সময় নায়। বৎসরর মাঝে একটা দিন তুমি ত্যাগ স্বীকার করো, তুমার মোবাইল তুমি ফ্লাইট মোডো নেও, মোবাইল সাইলেন্ট করো, কারণ অউ শবে বরাতর রাইত হয়তো তুমার জীবন শেষ অইযায়, আজরাইল আলাইহিস সালামে ডায়েরি এন্ট্রি করি দিবা না। ও জুয়ান ভাইয়াইন, আইজ আমার মতন, আপনার মতন বহু জুয়ান অন্ধকার কবরো আছইন, আছইন না নি? বহু জুয়ান অন্ধকার কবরো আছইন রে। গত বছর ঐতিহাসিক আট পীর বাগের মোকামো যত মানুষ আছলা, আইজ অনেক মানুষ জমিনো নাই রে, এরা কানো বুলে অন্ধকার কবরো। ও জুয়ান ভাইয়াইন, আমার জোড়াতে অনুরোধ অইলো, এই শবে বরাতর রাইত আল্লার ঘর মসজিদর ঘরো যাও, আল্লার কুদরতর কদমো সইজদা করো, আর জমিনো আল্লার কালাম কোরআন শরীফ জমিনো তিলাওয়াত করিলাও। ও ভাইয়াইন, যদি সম্ভব অয় রে, জমিনো সালাতুত তসবির নামাজ আদায় করিলাও। সালাতুত তসবির নামাজর এত ফজিলত, এত বরকত অইলো রে। বন্দায় যদি জীবনর মাঝে একটা বার সালাতুত তসবির নামাজ পড়িলায়, বন্দার লাভ অইবো। এই শবে বরাতর রাইত আল্লার ঘর মসজিদর ঘরো যাও, তুমি আল্লার কুদরতর কদমো সইজদা করো, আল্লার কালাম কোরআন শরীফ জমিনো তিলাওয়াত করিয়া যাও। তুমার জীবনর সমস্ত গুনারে সামনে হাজির রাখো, আর আল্লার দরবারো তওবা করো যে, "আয় আল্লাহ, আমার জীবনর সমস্ত গুনারে আপনে মাফ করিয়া দেও। আয় আল্লাহ, আইজ শবে বরাতর রাইতর উসিলা ধরিয়া কইয়ার, আমার জীবনর সমস্ত গুনারে আপনে মওলায় মাফ করিয়া দেও।" ও দোয়া করিও রে ভাইয়া। আল্লাহ, যদি আমার হায়াত জমিনো শেষ অইযায়, আল্লাহ, তুমার দরবারো দোয়া করিয়ার, শবে বরাতর রাইতর উসিলায় আমার হায়াতর মধ্যে আপনে বরকত বাড়াই দেও, সারায় কও আমিন। কিতাবর মধ্যে আনইন, শবে বরাতর রাইত আরশে আজিমর মধ্যে একটা বড়ই গাছ আছে রে। এই বড়ই গাছর মধ্যে অতটা পাতা আছে, হযরতে আদম আলাইহিস সালাতু ওয়াস সালাম তনে লইয়া কাল কিয়ামতর আগ পর্যন্ত যত মানুষ জমিনো আইবা, সারার নামে নামে বড়ই গাছো একটা পাতা আছে। একটা পাতার মধ্যে আমার নাম আছে নজরুল ইসলাম, আরেক পাতার মধ্যে আমার সভাপতি সাবর নাম, আরো পাতার মধ্যে আপনার নাম আছে। আল্লাহর হাবিব আকা আলাইহিস সালামে ফরমায়, এক শবে বরাত তনে আরেক শবে বরাতর ভিতরে যত মানুষ মারা যাইবা, অউ রাইত হযরতে আজরাইল আলাইহিস সালাম এই বড়ই গাছর নিচে জানু বাড়িয়া বইবা। মানুষ মারা যাইবায়, তুমার নামর বড়ইর পাতা আস্তে আস্তে ডালর মধ্যে লাল অইবো রে, পাতাটা মারা যাইবো। আল্লাহর হুকুমে ডাল তনে ছুটিবো, নিলাম বাজারর জমিনো যাইতো নায়, আব্দুল্লাহপুর যাইতো নায়, বালিয়ার জমিনো যাইতো নায়, বনগ্রাম যাইতো নায়, আকবরপুর যাইতো নায়। মালাকুল মউত হযরত আজরাইল আলাইহিস সালামর কাছে আইবো। হযরত আজরাইল আলাইহিস সালামে এইভাবে হাতের মধ্যে লইবা, লইয়া দেখবা রে, বনগ্রামর আব্দুস সত্তার সাবর ছেলে আব্দুল হান্নান ফেব্রুয়ারি মাসর 28 তারিখ মারা যাইবো। লগে লগে ডায়েরি এন্ট্রি করি লাইবা, 2025-র 28 ফেব্রুয়ারি আইবো, আল্লাহর বন্দা আব্দুল হান্নান জমিন তনে মারা যাইবা। ও জোয়ান ভাইয়াইন, এর কারণে আমি জোর জাতে কইয়ার রে ভাইয়াইন, তুমার লগর জুয়ান, এক লগে নিলাম বাজার বাজারো গেলায়, এক লগে করিমগঞ্জ টাউনো গেলায়, তুমার লগর ভাই বাইক অ্যাক্সিডেন্ট করিয়া জমিন তনে মারা গেলা। আল্লায় তুমারে জমিনো রাখছইন, আল্লার দরবারো দোয়া করো। এই বড়ইর পাতা মরার আগে, ছুটার আগে জমিনো দোয়া করিলাও। যদি তুমার হায়াত কমিয়া যায়, বন্দা জমিনো দোয়া করবায়, আল্লার জাতে তুমার হায়াত আল্লায় বাড়াই দিবা। সুবহানাল্লাহ। ইরাইত রইবন। বন্দায় জীবনর গুনা সামনে লইয়া কান্দো। আল্লাহ রাব্বুল আলামিনে ফরমাইন, আমার বন্দা বান্দিরে, "ফালা তাখশাউন নাসা ওয়াখশাউনি", আমার বন্দা বান্দিরে, তুমরা জমিনো মানষরে ডরাইও না, ভয় করিও না। "ফালা তাখাফুহুম ওয়াখাফুনি ইন কুনতুম মুমিনিন।" আল্লাহ রাব্বুল আলামিনে ফরমাইন, আমার বন্দা বান্দিরে, তুমরা জমিনো মানষরে ডরাইও না, ভয় করিও না, একমাত্র আমি মনি রব্বুল আলামিনরে ডরাও। যে মানুষে জমিনো আমি আল্লারে ডরাইবো, আমি আল্লারে বন্দায় জমিনো ভয় করবো, ইন কুনতুম মুমিনিন, ই মানুষ জমিনো প্রকৃত মুমিন মুসলমান বন্দা অইবো। ও ভাইয়াইন জোয়ান অকল, এই শবে বরাতর রাইত জমিনো কান্দো রে। জীবনর গুনা সামনে আনিয়া এই শবে বরাতর রাইত আল্লার দরবারো কান্দিলাও, আল্লায় তুমার চকুর জন্য দুজখর আগুন হারাম করিয়া দিবা। আমার নবীয়ে ফরমাইন, "মান বাকা মিন খাশিয়াতিল্লাহি হাররামাল্লাহু লাহু, হাররামাল্লাহু তিলকাল আইনা আলান নার।" আমার নবীয়ে ফরমাইন, আমার যে উম্মতে জীবনর গুনারে সামনে রাখিয়া বন্দায় জমিনো কান্দিবো, আল্লার ডরে এবং ভয়ে বন্দায় জমিনো কান্দিবা, বন্দা বান্দির চক্ষু তনে জল বাইর অইবো। এই কান্দনর কারণে হাররামাল্লাহু তিলকাল আইনা আলান নার, আল্লায় বন্দা বান্দির চকুর জন্য আল্লায় দুজখর আগুন হারাম করবা। সুবহানাল্লাহ। ও ভাইয়াইন জোয়ান অকল, অনেকর মা জমিনো আছইন, অনেকর মা নাই, অনেকর বাবা জমিনো আছইন, অনেকর বাবা নাই। ভাইয়াইন রে, এই শবে বরাতর রাইত তুমি বাজার তনে খরচ আনিয়া বাড়িত পাঠাইয়া দেও, এতিম মিসকিনরে দেও, এতিম মিসকিনরে জমিনো সাহায্য করিও, আলিম অকলরে জমিনো পাঠাইয়া দিও, গরিব মানষরে জমিনো দিও। সারা বছর তুমি জমিনো সদকা খয়রাত করবায়, ইতায় জমিনো খাইবা, দোয়া করবা, আল্লায় তুমার ধন দৌলত বরকত বাড়াইবা। অনেকর মা জমিনো নাই, অনেকর বাবা জমিনো নাই। ও জোয়ান ভাই, এই শবে বরাতর রাইত তুমার মার কবরর ধারো যাও, বাবার কবরর ধারো যাও, নেককার আওলার মার কবরর ধারো যাইন, বাবার কবরর ধারো যাইন, যাওয়ার পরে হাত তুলার পরে মনো অয় রে, আইজ শবে বরাতর রাইত, আইজ আমার মা জমিনো নাই, আমার বাবা জমিনো নাই, আমার বাবা গত বছর শবে বরাতর রাইত আমার মা জমিনো আছলা, আমার মা জমিনো আছলা, বাবা জমিনো আছলা। আইজ 2025 শবে বরাতর রাইত আমার মাই জমিনো নাই, আমার বাবা জমিনো নাই। আল্লার দরবারো বন্দায় দোয়া করবো রে বা মৌলা, তুমার নবীর উসিলায়, শবে বরাতর রাইতর উসিলায়, আল্লাহ আমার মা বাবার কবর আপনে জন্নতর বাগান বানাই দেও। সারায় কউন আমিন। বুরা লাগের নি? শবে বরাতর রাইত ইরাইত রইবো নি? অউ বৃহস্পতিবারে অতা লাগি। এর জন্য আমার বুজুর্গগণ, এই দুনিয়ার জমিনো মা বাবার খেদমত করতাম, আল্লার গোলামি করিয়া যাইতাম, আল্লায় দুনিয়া আখেরাতো আমরারে মায়া করি লইবা। যে বন্দায় মা বাবার জন্য দোয়া করে না, এই দোয়া না করার কারণে আল্লায় বন্দা বান্দির রিজিকর বরকত আল্লায় উঠাইলাইন। ইজা তারাকাল আবদুদ দুআ লিল ওয়ালিদাইনি আন্নাহু ইয়ানকাতাউ আনহুর রিজক। আমার নবীয়ে ফরমাইন, যে মানুষে মা বাবার জন্য দোয়া করে না, এই দোয়া না করার কারণে আল্লায় বন্দা বান্দির রিজিকর বরকত আল্লায় উঠাইলাইন। সম্মানিত হাজিরিন, ই রাইতখান আমরা আল্লাহ ওয়াস্তে হিসাবে রাইত আল্লাহ আল্লাহ করতাম, ইবাদত করতাম, ঘুমাইবা না, সারা বছর ঘুমে যাইবো বাদে, বুঝছইন? যত পারইন কান্দিবা, একে অইন্যর লগে ভালা ব্যবহার করবা, নমাজ পড়িবা, দোয়া করবা, মা বাবার খেদমত করবা, এতিম মিসকিনরে মায়া করবা। আর আমি দুঃখিত, সময় দেওয়া যার না, আমি বদরপুর জাম থাকে, সমস্যা, আমি টাইম ধরা লাগে। আল্লায় বাঁচাইলে। ইখান হাছাও, গতকাইল আমি জুহর বাদে ফতেহপুর, এর বাদে জবাইনপুর, বাঙ্গা তনে জাম পাইছি, বড় গাড়িত কান্দিছি, কইছি, "রে বা আল্লাহ, আমারে বেইজ্জত করিও না, আমি জামো পড়ি গেছি।" আল্লায় মায়া করছে, এই বদরপুরর ই সকরাতর ঘাট ডরাইয়া ইবা এক রুয়াজ রাখা যায় না, বুঝছইন? হ্যাঁ, এর কারণে আমার লগে দোয়া করবা। আমি দুঃখিত, এই বছর রাইত পারছি না, আমার আফসোস লাগে। আগামীতে আল্লায় বাঁচাইলে রাইত আইমু ইনশাআল্লাহ, আপনারা যোগাযোগ করবা। দাওয়াত রাখতে হলা। ইনশাআল্লাহ। আর আমি মখতসর এক দোয়া করি বিদায় নিতাম। আমিন। আলহামদুলিল্লাহি রাব্বিল আলামিন। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. رب ارحمهما كما ربياني صغيرا. اللهم ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك. لي خمسة أطفئ بها حر الوباء الحاطمة، المصطفى والمرتضى وابناهما والفاطمة. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আল্লাহ, আমরারে মাফ ফরমাও, আমরার জীবনর সমস্ত গুনারে মাফ করিয়া দেও। আল্লাহ, আমরার এই মাহফিলরে কবুল ফরমাও। এর মধ্যে যা সওয়াব আপনে মওলায় দান ফরমায়, সর্বপ্রথম আমরার সোনার নবীজির খেদমতে আলিয়া পৌঁছাই দেও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, নিলাম বাজার, আট পীর ও বাগের মোকাম ঈদগাহ মাহফিলো ওয়াজরে কবুল ফরমাও। আল্লাহ, এই মাহফিলর কারণে এলাকার মধ্যে রহমত বরকত নাজিল ফরমাও। আল্লাহ, এলাকার নয়া পুরানা তামাম মুর্দেগানরে মাফ করিয়া দেও। আল্লাহ, আমরা কারণে কোন গাটো আটাইল আপনে বুধবারে ছুটাই দেও। আল্লাহ, আমরার ভাই আর বাবারে মাফ ফরমাও। আমরার অনেকর মা নাই, অনেকর বাবা নাই। আমরার কবরবাসিনী ভাই আর বাবারে জান্নাতুল আ'লা ফরমাও। আমরার যারার ভাই আর বাবা জমিনো আছইন, নেক হায়াতে তৈয়বা দান ফরমাও। আল্লাহ, এই মাহফিল কমিটি, বাস্তবায়ন কমিটি, যুবক কমিটি তামামরে কবুল ফরমাও। আল্লাহ, যত মানষে সাহায্য সহযোগিতা করছইন, কবুল ফরমাও। আল্লাহ, আমার ইমাম সাব, সভাপতি সাব তামামরে কবুল ফরমাও। আয় আল্লাহ, যতদিন জমিনো রাখবায়, তোমার ঘরর খাদিম বানাই বানাই জমিনো রাখিও। আল্লাহ, আমরার মধ্যে যত খায় কারবার, ব্যবসা বাণিজ্য, চাকরিজীবীর মধ্যে আছইন, বরকত দান ফরমাও। আল্লাহ, তোমার বন্দা কমিটির সেক্রেটারি সাব, সভাপতি সাব, আমার তাহের ভাই গয়রো যারা, কবুল ফরমাও। আয় আল্লাহ, আমরা যারারে আওলাদ দিলাইছো, নেক আওলাদ বানাই দেও। ইতার বেমার আজার তামামরে শিফা দান ফরমাও। আল্লাহ, তোমার বন্দা অকলে বড় সম্মান করলা, ইজ্জত দিলা রে দয়াল। আল্লাহ, তোমার বন্দা বান্দিরে দুনিয়া আখেরাতো ইজ্জত দিবা না। ও মাবুদ, আল্লাহ, আইজ রাইত আমি তিন জাগাত যাইতাম রে দয়াল। আল্লাহ, বড় ডর করের, বদরপুর জাম থাকে, কাটাখাল জাম থাকে মাবুদ। আল্লাহ, আমার ক্ষমতার বাইরা, তোমার কাছে আমি সাহায্য চাইয়ার। আল্লাহ, টাইম টেবুলে জাগায় জাগায় হাজির করাইয়া তোমার বন্দা বান্দি অকলর সামনে কোরআন হাদিস তনে আলোচনা করার তৌফিক দান ফরমাও। আল্লাহ, মুসলমানর বাইচ্চাইন দেশে বিদেশে ইতার জান মাল ইজ্জত আবরুর হেফাজত ফরমাও। سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. آمين. السلام عليكم ورحمة الله. ধন্যবাদ হযরত মাওলানা নজরুল ইসলাম সাহেব। আমরা দুঃখিত।